네, 안녕하십니까. 대한민국 백아드빌드 김복돈입니다. 자, 국산 차량 시티백, 시티에이스. 자, 앞에 헤드하고 엔진 싹 워낙 고착이 돼가지고 헤드하고 피스톤하고 뭐 카브레다 기타 예를 등등 또 교환해가지고 한 대 차량을 자 이렇게 두 대를 짬뽕 해가지고 한 대를 완성시키는 걸로 해서 또 마지막 한 대는 또 나머지 부품들을 구입해가지고 저희가 이제 이 차량 같은 경우에는 우리가 이제 앞에서 초보자들 이제 그 연습용 바이크로 지금 쓰고 있습니다. 그 연습용 바이크. 그 판매하는 바이크는 아니고 우리가 이제 요 앞에서 연습용 바이크로 지금 쓰고 있으니까 또 어느 정도 조립을 해가지고 또 영상 올리도록 하겠습니다. 자, 해서 저희가 이제 시티 에이스 이 차량 같은 경우는 이제 우리가 연습용 바이크 저 교습생들 오면 이제 오토바이 이제 운전 연습시키는 용도로 지금 사용하는 오토바이입니다. 자, 이거 이제 수리를 완료했습니다. 자, 시동 스타트 한번 해주십시오. 아, 좋습니다. 자, 한번 운행 한번 해주시고, 자, 각기 한번 틀어주고, 그 고삐리들 각기 튀는 거 한번 틀어주셔야죠. 자, 연습용 바이크. 좋습니다.